五行缺金木水火土而去改名換姓補運，真係需要嗎？今日就同大家去分享一下個人睇法。中國人受傳統姓名學或命理影響，例如去批八字，發現自己五行缺金木水火土是但一樣，就特登去改姓氏改名字。例如缺火就揀火字旁，缺水就揀有4點水嘅名字，以為咁就可以改運勢補命類缺陷。今日就話俾大家知，原來成為基督徒之後係可以擺脫好多世間繁瑣嘅迷信習俗，生活反而更加簡單安心。先分清兩個完全唔同嘅世界觀。傳統五行姓名學邏輯認為，金木水火土5種氣場主宰人嘅一生禍福運氣際遇，生辰八字缺咗某一樣，人生就一定有缺陷。要靠更換帶屬性偏旁嘅名字或姓氏，調整五行，就能夠改變命運。呢個本質係相信受造嘅五行物質力量可以操控人嘅一生。但基督教核心信仰係天地萬物，每一個人嘅生命、日子、逆境、順境，全部都由獨一真神天父去全權掌管。聖經由頭到尾從來冇記載過金木水火土會影響人嘅命運或一生。聖經明文依據，逐點解釋點解唔應該靠改名換姓去補缺。上帝早已完整看顧我哋嘅一生，根本唔存在所謂嘅五行先天缺陷。詩篇139篇13至16節記載：我的肺腑是你所造的，我在隱密處被造，在地的深處被聯絡。我未成形的體質，你的眼早已看見了；你所定的日子，我尚未到一日，你都寫在你的冊上了。呢句經文意思好清楚，指出上帝由我哋未出世已經顧念一切，我哋嘅生命根本唔會有五行缺火、缺水之類嘅先天缺陷。如果執意認為自己命理有缺陷，仲要用改名去補救，其實係間接否定上帝嘅完整看顧，以為上帝嘅掌管覆蓋唔到五行氣場呢一個板塊，違背上帝主權嘅基本信仰。聖經嚴禁占卜、觀兆、五行改運呢類異教迷信行為。舊約律法申命記18章10至12節清楚吩咐：你們中間不可有人使兒女經火，也不可有占卜的、觀兆的、用法術的、行邪術的、用迷術的、交鬼的、行巫術的、過陰的，凡行這些事的，都為耶和華所憎。批八字去判斷一個人五行所缺，靠名字補五行去改運，就屬於聖經嚴格警戒嘅觀兆、占卜類迷信行為。呢啲係周邊異教嘅陋習，上帝唔允許自己嘅子民去跟隨模仿，基督徒一定要刻意避開。人生所有不足同困難，唯一補足係基督，而唔係名字或所謂嘅五行氣場。大家想改名補五行，背後真正願望都係人生少啲阻礙，多啲順暢，填補自身嘅缺陷。但腓立比書4章19節講：我的神必照他榮耀的豐富，在基督耶穌裏面，使你們一切所需用的都充足。聖經從來唔承認五行缺金木水火土呢種所謂缺陷嘅存在。就算生活遇到困難逆境，解決方法係禱告依靠神，遵行聖經教導去做人處事，而非改個火字旁或者有4點水嘅名字去改運。姓名本身亦冇任何改變命運、補足生命嘅影響力。聖經入面所有改名都係上帝親自賜名立約，絕唔係補五行。聖經有改名字案例，例如亞伯蘭改為亞伯拉罕，撒萊改為撒拉，雅各改為以色列，但呢啲全部都係上帝主動頒布新名字，代表神嘅認許同立約祝福，從來唔係因為八字缺五行而去改名。聖經從來冇記載過人要靠改名去改變命運嘅例子。基督徒到底可唔可以改名？以下分兩種情況：單純世俗理由，例如讀音難聽、舊名字容易引起誤會等，純粹生活實用考慮，完全唔綁定五行補缺、改運改世嘅目的。聖經冇禁止改名，主要睇你為咩目的而改名。如果改名換姓嘅核心目的係因為五行缺火或缺水，而刻意去揀個火或水名字姓氏，本意係想修補命理、改善運勢的話，喺正統基督教立場強烈不建議，因其本質係接納異教迷信信念，會動搖我哋依靠上帝嘅信心。今次重點分享，信主之後原來可以遠離好多世間繁瑣同迷信習俗。中國人有好多地方習俗，例如兒女一出世，父母就去批五行、睇風水擺設、擇吉日嫁娶、入伙、擋煞、擺物件等等，一世人要顧慮好多規條，驚呢樣犯禁忌，嗰樣影響運氣，日日都要擔驚受怕。但係成為基督徒之後，我哋嘅依靠只有上帝，係唔需要日日計較五行缺唔缺、風水擺得啱唔啱、姓名夠唔夠、屬火屬水等，因為我哋嘅天父一早已經完整看顧我哋嘅一生，我哋只要忠心信靠主耶穌基督，就唔需要俾各式各樣世俗迷信規條去捆綁，會少好多無謂煩惱，生活心境都會簡單平穩好多。關注身心驛站，同你分享更多神嘅恩典。